아빠가 동생을 임신했어요. 몰랐던 해마의 출생 여보, 알 낳는다고 고생했어요. 알들은 이제 나한테 남기고 푹 쉬어요 고마워요, 여보 부성애가 매우 강할 수컷 해마는 암컷 해마가 알을 낳고 나면 캥거루처럼 배에 있는 보육랑에 알을 넣어 다닙니다 음, 아빠가 책 읽어줄게 자장, 자장, 우리 아가들 아이고, 아이고, 어리야 아이고 아, 여보, 많이 힘들어? 그쪽도 아빠가 알을 돌보네요 위디, 혜룡씨 반가워요. 같이 좋은 아빠 되어보아요